श्रीकृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु अभद्रेषु भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती भवति नैष्टिकीम्। हरे कृष्ण। हरे कृष्ण। సో అందరికీ ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ శ్రీమద్ భాగవతం క్లాస్లో మనము 4వ స్కందమైనటువంటి గౌణ సృష్టి, అందులో 2వ అధ్యాయము దక్షుడు పరమశివుణ్ణి శపించుట అనేటువంటి అధ్యాయంలో ఈరోజు 22, 23, 24 శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా ఈ శ్లోకాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 2వ అధ్యాయము 22వ శ్లోకము. ప్లీజ్ రిపీట్. గృహేషు కూటధర్మేషు గృహేషు కూటధర్మేషు గృహేషు కూటధర్మేషు గృహేషు కూటధర్మేషు గృహేషు కూటధర్మేషు గృహేషు కూటధర్మేషు సక్తో గ్రామ్య సుఖేచ్ఛయా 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 కర్మతంత్రం వితనుతే కర్మతంత్రం వితనుతే కర్మతంత్రం వితనుతే కర్మతంత్రం వితనుతే కర్మతంత్రం వితనుతే కర్మతంత్రం వితనుతే వేదవాద విపన్నదీః వేదవాద విపన్నదీః వేదవాద విపన్నదీః వేదవాద విపన్నదీః వేదవాద విపన్నదీః వేదవాద విపన్నదీః గృహేషు కూటధర్మేషు సక్తో గ్రామ్య సుఖేచ్ఛయా
గృహేషు కూటధర్మేషు తక్తో గ్రామ్యసు కేచ్చయా. గృహేషు కూటధర్మేషు సక్తో గ్రామ్యసు కేచ్చయా. గృహేషు కూటధర్మేషు సక్తో గ్రామ్యసు కేచ్చయా. కర్మతంత్రం వితనుతే వేదవాద విపన్నదీః. కర్మతంత్రం వితనుతే వేదవాద విపన్నధీః. కర్మతంత్రం వితనుతే వేదవాద విపన్నదీః. కర్మతంత్రం వితనుతే వేదవాద విపన్నధీః. హరే కృష్ణ. గృహేషు కూటధర్మేషు సక్తో గ్రామ్యసు కేచ్చయా. కర్మతంత్రం వితనుతే వేదవాద విపన్నదీః. గృహేషు కూటధర్మేషు సక్తో గ్రామ్యసు కేచ్చయా. కర్మతంత్రం వితనుతే వేదవాద విపన్నధీః. హరే కృష్ణ. రామకృష్ణ ప్రభు చౌతరా. సుముఖి రామకృష్ణ ప్రభు హరే కృష్ణ. సుముఖి శ్లోకం చదువుతారా ప్రభుజీ? మీరు చదివేసేయండి. ఓకే, నేను తర్వాత చదువుతాను ప్రభుజీ. సుముఖి సాధ్వి దేవి దాసి మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. గృహేషు కూటధర్మేషు సక్తో గ్రామ్యేషు సుఖేచ్ఛయా. కర్మతంత్రం వితనుతే వేదవాద విపన్నదీః. లక్ష్మణ్ ప్రభుజీ హరే కృష్ణ. లక్ష్మణ్ ప్రభు చదువు. హరే కృష్ణ. లక్ష్మణ్ ప్రభు ప్రభుజీ హరే కృష్ణ మాతాజీ. హరే కృష్ణ. గృహేషు కూటధర్మేషు సక్తో గ్రామసు కేచ్చయా. కర్మతంత్రం వితనుతే వేదవాద విపన్నది. హరే కృష్ణ. హరే హరే కృష్ణ కృష్ణ. ప్రభు. సో ఈ గృహేషు శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. గృహేషు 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 గృహస్థ జీవనమున జీవనమున కూటధర్మేషు కూటధర్మేషు కపట ధర్మమును కూడిన కూడిన సక్తః సక్తః అనురక్తుడై అనురక్తుడై గ్రామ్య సుఖ ఇచ్చయా గ్రామ్య భౌతిక సుఖాభిలాషతో అభిలాషతో కర్మతంత్రం కర్మతంత్రం కామ్య కర్మలు కర్మలు వితనుతే వితనుతే అతడు వనరించును వనరించును వేదవాద వేద వేద వివరణచే వివరణచే విపన్నదీహి విపన్నది బుద్ధి నశించినందున. హరే కృష్ణ. స్వభావం దేని యందు మనుజుడు భౌతిక సుఖము పట్ల ఆకర్షితుడై దాని వలన వేదముల బాహ్య వివరణకు సైతము అనురక్తుడగునో అట్టి కపట ధర్మయుత గృహస్థ జీవనము అతని బుద్ధినంతటిని హరించి కామ్య కర్మలే సర్వస్వమైనట్లుగా చేయును. శ్రీ కృష్ణ. చంద్రావతి మాతాజీ భాష్యం చదవండి. హరే కృష్ణ ప్రభుజీ. భాష్యంపై శ్రీల ప్రభుపాద వారికి జై. దేహాత్మ భావన కలిగిన జనులు వేదవర్ణితమగు కామ్యకర్మల ఎడ ఆకర్షితులై ఉండు.
ఉదాహరణకు చాతుర్మాస్య వ్రతమును పట్టినవాడు స్వర్గమునందు శాశ్వత సుఖమును బడయునని వేదములందు తెలుపబడినది. వేదముల ఈ పుష్పిత వాక్కులు దేహాత్మ భావన కలిగిన వారినే ఆకర్షించునని భగవద్గీత యందు తెలుపబడినది. వారికి అట్టి స్వర్గ సౌఖ్యమే సర్వస్యం అనిపించును. దానికి పరముగా భగవద్రాజ్యము కలదనియు మనుజుడు అచ్చట కేగవచ్చుననియు వారెరుగరు. ఆ విధముగా వారు దివ్య జ్ఞాన విహీనులై ఉందురు. అటువంటి వారు తదుపరి జన్మమున చంద్రలోకమునకో లేదా ఇతర స్వర్గలోకమునకో చేరుటకు గృహస్థ జీవనమునందలి విధి నియమములనన్నింటినీ పరమ సావధానముగా నిర్వహించుడు. నిత్యమగు ఆనందమయ ఆధ్యాత్మిక జీవనము నెరుగక అట్టివారు గ్రామ్య సుఖమునకే అనగా లౌకిక సుఖము అంటి పెట్టుకొని ఉందురని ఇచ్చట తెలుపబడినది. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 2వ అధ్యాయము 23వ శ్లోకము. ప్లీజ్ రిపీట్. బుద్ధ్యా పరాభిధ్యాయిన్యా బుద్ధ్యా పరాభిధ్యాయిన్యా బుద్ధ్యా పరాభిధ్యాయిన్యా బుద్ధ్యా పరాభిధ్యాయిన్యా బుద్ధ్యా పరాభిధ్యాయిన్యా బుద్ధ్యా పరాభిధ్యాయిన్యా విస్మృతాత్మగతి పశుః విస్మృతాత్మగతి పశుః విస్మృతాత్మగతి పశుః విస్మృతాత్మగతి పశుః విస్మృతాత్మగతి పశుః విస్మృతాత్మగతి పశుః స్త్రీ కామసోత్వతితరాం శ్రీకామసూత్రతరాం స్త్రీ కామసోస్త్వతితరాం శ్రీకామసూత్రతరాం స్త్రీ కామసోత్వతితరాం శ్రీకామస్తోత్వతితరాం దక్షోబస్తముఖోచిరాత్ దక్షోబస్తముఖోచిరాత్ బస్తముఖోచిరాత్ దక్షోబస్తముఖోచిరాత్ దక్షోబస్తముఖోచిరాత్. హరే కృష్ణ. బుద్ధ్యా పరాభిధ్యాయిన్యా విస్మృతాత్మగతి పశుః బుద్ధ్యా పరాభిధ్యాయిన్యా విస్మృతాత్మగతి పశుః బుద్ధ్యా పరాభిధ్యాయిన్యా విస్మృతాత్మగతి పశుః బుద్ధ్యా పరాభిధ్యాయిన్యా విస్మృతాత్మగతి పశుః స్త్రీ కామసోస్త్వతితరాం దక్షోబస్తముఖోచిరాత్ శ్రీకామస్తోత్వతితరాం దక్షోబస్తముఖోచిరాత్ స్త్రీ కామసోస్త్వతితరాం దక్షోబస్తముఖోచిరాత్ శ్రీకామస్తోత్వతితరాం దక్షోబస్తముఖోచిరాత్. హరే కృష్ణ. బుద్ధ్యా పరాభిధ్యాయిన్యా విస్మృతాత్మగతి పశుః స్త్రీ కామసోస్త్వతితరాం దక్షోబస్తముఖోచిరాత్ బుద్ధ్యా పరాభిధ్యాయిన్యా విస్మృతాత్మగతి పశుః శ్రీకామస్తోత్వతితరాం దక్షోబస్తముఖోచిరాత్. హరే హరే కృష్ణ. కృష్ణ. శ్లోకం ఎవరన్నా చదవదలుచుకున్న వాళ్ళు హ్యాండ్స్ రైజ్ చేయండి. హరే కృష్ణ. మాధవి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభు. బుద్ధ్యా పరాభిధ్యాయిన్యా విస్మృతాత్మగతి పశుః స్త్రీకామః సోస్త్వతితరాం దక్షోబస్తముఖోచిరాత్.
హరే కృష్ణ ప్రభు ధన్యవాదాలు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. బుద్ధ్యా, బుద్ధ్యా బుద్ధిచే, బుద్ధిచే పర అభిధ్యాయిన్యా, పరధ్యాయిన్యా దేహమునే ఆత్మగా భావించి, దేహముని ఆత్మగా భావించి విస్మృత విస్మృత ఆత్మగతిః. హరే కృష్ణ. విస్మృత ఆత్మగతిః, విస్మృత ఆత్మగతిః విష్ణు పరమగు జ్ఞానమును మరిచి, విష్ణు పరమగు జ్ఞానమును మరచి పశువు, పశువు పశువు, పశువు స్త్రీ కామ, శ్రీకామః మైథున సుఖానురక్తుడు, మైథున సుఖానురక్తుడు సహా సహా అతడు, అస్తు అస్తు అగుగాక, అగుగాక అతితరాం అతితరాం అధికముగా, అధికముగా దక్షః దక్షః దక్షుడు, దక్షుడు బస్తముఖః భస్మముఖః మేకముఖము కలవాడు, మేఘముఖము కలవాడు అచిరాత్ అచిరాత్ అచిరకాలమున. అచిరకాలమున. హరే కృష్ణ. సో భావము ప్లీజ్ రిపీట్. దక్షుడు దక్షుడు దేహమే సర్వస్వమని దేహమే సర్వస్వమని భావించినాడు, భావించినాడు. విష్ణుగతిని విష్ణుగతిని మరచి మరచి కేవలము స్త్రీ కాముడే అయిన కారణమున కేవలం శ్రీకాముడే అయిన కారణమున అచిరకాలముననే అచిరకాలముననే అతడు అతడు మేక ముఖము కలవాడగు గాక. మేఘముఖము కలవాడగు గాక. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 2వ అధ్యాయము 24వ శ్లోకము. ప్లీజ్ రిపీట్. విద్యా బుద్ధి రవిద్యాయాం, విద్యా విద్యా బుద్ధి రవిద్యాయాం, విద్యాయం విద్యా బుద్ధి రవిద్యాయాం, విద్యాబుద్ధిరవిద్యాయం కర్మమయ్యామసౌ జడః, కర్మమయ్యామసౌ జడః కర్మమయ్యామసౌ జడః, కర్మమయ్యామసౌ జడః కర్మమయ్యామసౌ జడః, కర్మమయ్యామసౌ జడః సంసరంత్విహ ఏ చాముం, సంసరంత్విహ ఏ చాం, సంసరంత్విహ ఏ చాం, అము మను సర్వమానినం, సర్వానుమానినం అము మను సర్వమానినం, మను సర్వమనినం అము మను సర్వమానినం, మను సర్వమానినం. హరే కృష్ణ. విద్యా బుద్ధిరవిద్యాయాం కర్మమయ్యామసౌ జడః, విద్యాబుద్ధిరవిద్యాయాం కర్మమయ్యామసౌ జడః
విద్యా బుద్ధిరవిద్యాయాం కర్మ యామసౌ జడః విద్యా విద్యాబుద్ధిరవిద్యాయాం కర్మమయ్యామసౌ జడః సంసరవిరంత్విహ ఏ చాముమను శర్వావమానినం సంసరన్వితః సర్వావమానినం సంసరంత్విహ ఏ చాముమను శర్వావమానినం అముమను సర్వవమానినం. హరే కృష్ణ. విద్యా బుద్ధిరవిద్యాయాం కర్మమయ్యామసౌ జడః సంసరంత్విహ ఏ చాముమను శర్వావమానినం విద్యాబుద్ధ్యాయాం కర్మమయ్యానుసౌ జడః సంసరన్విహ ఏ చావం అముమను సర్వానమానినం. హరే కృష్ణ. సంతాబాయి మాతాజీ హరే కృష్ణ. శ్లోకం చదవండి. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. విద్యా బుద్ధిరవిద్యాయాం కర్మ మయ్యామసౌ జడః సంసరం విహయే చాము మనుశర్వావమానినం. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. విద్యా బుద్ధి, విద్యా బుద్ధి, లౌకిక విద్య, లౌకిక విద్య, బుద్ధి, బుద్ధి, అవిద్యాయాం, అవిద్యాయం, అవిద్యావశమున, అవిద్యావశమున, కర్మమయ్యాం, కర్మమయాం, కామ్య కర్మమయము, కామ్య కర్మమయము, అసౌ, సౌ అతడు, అతడు, జడః, జడః జడుడు, జడుడు, సంసరంతౌ, సంసరంతౌ వారు మరల మరల జన్మింతురుగాక, వారు మరల మరల జన్మింతురుగాక, ఇహ ఇహ ఈ జగమున, ఈ జగమున, ఏ ఏ ఎవరైతే, ఎవరైతే, చ చ మరియు మరియు అముం అముం దక్షుని దక్షిణి అను అను అనుసరించుచు అనుసరించుచు శర్వ సర్వ శివుని శివుని అవమానినం అవమానినం అవమానించిన వారలు. అవమానించిన వారలు. హరే కృష్ణ. భావం లౌకిక మగు లౌకిక మగు విద్యా బుద్ధుల కారణమున విద్యాబుద్ధుల కారణమున జడ పదార్థము వలె జడ పదార్థము వలె మందమతులైన వారు మందమతులైన వారు అవిద్యావశమున అవిద్యావశమున కామ్య కర్మలయందే కామ్య కర్మలయందే రతులగుదురు. ఉద్దేశపూర్వకముగా ఉద్దేశపూర్వకముగా శివుని అవమానించిన అట్టి వారలు జన్మ మృత్యు వలయమునందే నిరంతరము పరిభ్రమింతురుగాక. హరే కృష్ణ. సో భాష్యం కొంచెం చదువుతారా? హరే కృష్ణ. నేను చదవనా ప్రభు? చదవండి ప్రభు. హరే కృష్ణ. భాష్యం శ్రీల ప్రభుపాద వారికి జై. ఆధ్యాత్మ జ్ఞాన రహితులై లౌకిక విద్యతో అనగా అవిద్య
సరిపెట్టుకొను పాషాణమంత జడప్రాయముగా మారుటకు పైన పేర్కొడిన 3 శాపములు చాలును. ఈ శాపములను పెట్టిన పిదప నందీశ్వరుడు జన్మమృత్యు వలయమున కొనసాగునని బ్రాహ్మణులకు శాపమిడెను. దక్షుడు శివుని నిందించుటను గారు సమర్థించుట ఏ దానికి కారణము. హరే కృష్ణ ప్రభు, శ్రీ ధన్యవాదాలు. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో అది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఆ శ్లోకములకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వాపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ఈ అధ్యాయంలో మనము చూస్తూ ఉన్నటువంటివి ముఖ్యంగా ఆ దక్షుడు శివుని శపించుట అనేటువంటి ఈ అధ్యాయంలో మనము చూస్తూ ఉన్నటువంటి అంశాలు. సో విదురుడు అడిగినటువంటి దానికి సమాధానంగా మైత్రేయ ముని చెప్తూ ఉన్నటువంటిది. ఆ విదురుడు తెలుసుకోగోరినటువంటి అంశం ఏంటంటే, ఎందుకు దక్షుడికి శివుడికి అంతగా వైరం ఏర్పడినది, మరి ఏ కారణం చేత దక్షుడు శివుణ్ణి శపించడం జరిగినది, మరి ఎక్కడ ఆ విధంగా జరిగింది అంటే, ఒకసారి ప్రజాపతి అయినటువంటి దక్షుడు మరియు ఇతర ప్రజాపతులతో కలిసి మహాయజ్ఞాన్ని ఏర్పాటు చేయడము, ఆ ఏర్పాటు చేసినటువంటి మహాయజ్ఞానికి బ్రహ్మతో సహా అందరూ కూడా వచ్చినటువంటి విషయాలు. సో ఎప్పుడైతే దక్షుడు ఆ యజ్ఞ సభలోనికి వస్తూ ఉన్నారో, వచ్చినటువంటి క్రమంలో ఆయన్ను అందరూ సాదరంగా ఆహ్వానపరచడము, గౌరవించి లేచి నిలబడినటువంటిది. బ్రహ్మను శివుడు మాత్రమే ఆ స్థానాలలో వారి స్థానాలలో కూర్చున్నటువంటి విషయం. బ్రహ్మ అధ్యక్ష స్థానంలో ఉన్నటువంటి వాడు. ఆయనను ఆ దక్షుడికి ఆయన యొక్క స్థానానికి ఆహ్వానించడం జరుగుతుంది. ఆ విధంగా వస్తూ ఉన్నటువంటి క్రమంలో దక్షుడు ఈ భౌతికమైనటువంటి విషయాలను గురించి ఆలోచిస్తూ, ఎవరు తనకు మర్యాద ఇచ్చారు, ఎవరు తనను
గౌరవంగా ఆహ్వానపరిచారు అనేటువంటి ప్రతి విషయాన్ని కూడా చూసుకుంటూ వచ్చి ఆ క్రమంలో అతడు శివుడు తను వస్తూ ఉంటే లేచి నిలబడలేదు అని, అలాగే తను మరి మర్యాదకు పూర్వకమైనటువంటి మాటలతో తనను ఆహ్వానపరచలేదు అనే కారణంతో అతడు శివుణ్ణి వివిధ రకాలుగా నిందించడము, చివరికి మరి ఆయనను ఒక సాధు పురుషుడు లేదా దేవతా లక్షణాలను అతడు దేవతలలో అధముడుగా ఉన్నటువంటి వాడు కనుక యజ్ఞాలయందు పొందేటువంటి మరి ఆ భాగాన్ని అతడు పొందకుండుగాక, అంటే యజ్ఞ భాగాన్ని శివుడు పొందకుండుగాక అంటూ ఆ దక్షుడు ఆయనను శపించి ఆ సభా స్థలాన్ని వదిలిపోవడం. కానీ అక్కడ ఉన్నటువంటి సభ్యులందరూ కూడా ఆయనను అభ్యర్థించినా వినకుండా దక్షుడు తీవ్రమైనటువంటి కోపంతో శపించి ఆ సభను వీడి గృహానికి వెళ్ళిపోయినటువంటి విషయాన్ని చూసాం. ఆ క్రమంలోనే మరి దక్షుడు శివుణ్ణి శపించినటువంటి విషయం తెలుసుకున్నటువంటి నందీశ్వరుడు, అంటే ఆ శివుడి యొక్క ప్రధాన అనుచరులలో ఒకడైనటువంటి వాడు తన ప్రభు అయినటువంటి శివుడిని శపించినటువంటి కారణంగా తీవ్రమైనటువంటి కోపంతో కన్నులు ఎర్రబడగా, అలాగే దక్షుడిని మరియు శివుడిని శపిస్తూ ఉన్నప్పుడు పరుషమైనటువంటి పదాలను ఉపయోగిస్తూ దక్షుడు వాడినప్పుడు సహించి ఉన్నటువంటి సభా సదులైనటువంటి బ్రాహ్మణులందరినీ అతడు శపించడానికి ఉద్యుక్తుడైనటువంటి పరిస్థితిని మనము చూసినటువంటిది. సో ఇంకా దక్షుడు గురించి ఆయన అంటే నందీశ్వరుడు దక్షుడినే పరమశ్రేష్ఠుడుగా అంగీకరించి శివుడి ఎడ ఉన్నటువంటి అసూయ కారణంగా ఆయనను నిర్లక్ష్యపరిచినటువంటి మందబుద్ధి ఏ కారణము, మరి అటువంటి ద్వంద్వ దృష్టి కలిగిన కారణమున అటువంటి వాళ్ళు దివ్య జ్ఞాన హీనులగుగాక, అంటే ఆ భగవద్విజ్ఞానము నశించుగాక అంటూ ఆయన శపించినటువంటి విషయాలను మనము పూర్వపు శ్లోకాలలో చూసినటువంటిది. ఇంకా కొనసాగిస్తూ ఆ విధంగా శపిస్తూ, ఎందుకంటే దక్షుణ్ణి సమర్థించినటువంటి వారు ఎవరైనా కూడా మూర్ఖపు దేహాత్మ భావనలోనే ఉన్నవారు అని నందీశ్వరుడు ఇచ్చినటువంటి మొదటి శాపం. అలాగే దక్షుడు దివ్య జ్ఞాన రహితుడు కనుకనే మరి అది ఆ విధంగా తత్వహీనుణ్ణి చేయగలిగినది అనేటువంటిది అతడు సో మరి ఆ విధంగా అక్కడ ఉన్నటువంటి వాళ్ళు ఈ లౌకికమైనటువంటి విషయాల ఎడ పుత్ర కళత్ర గృహాదుల పట్ల అమిత ఆసక్తి ఉన్నటువంటి కారణంగానే మరి ఆత్మజ్ఞానాన్ని కోల్పోయి ఆ విధంగా దేవదేవునికి సంబంధించినటువంటి జ్ఞానాన్ని కూడా కోల్పోతారు అనేటువంటిది నందీశ్వరుడు ఇచ్చినటువంటి విషయం. సో ఇక ఈరోజు శ్లోకాలలో ఇంకా చెప్తూ ఉన్నటువంటి అంశాన్ని మనం చూసినట్లయితే ఆయన నందీశ్వరుడు ఇంకా కొనసాగిస్తూ, అంటే మైత్రేయ ముని చెప్తూ ఉన్నారు, ఇంకా కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి గృహేషు కూట ధర్మేషు సక్తో గ్రామ్య సుఖేచ్ఛయా కర్మతంత్రం వితనుతే వేదవాద విపన్నది. గృహేషు అంటే గృహస్థ జీవనమున, గృహేషు కూట ధర్మేషు ఆ గృహస్థ జీవనమున కపట ధర్మంతో కూడినటువంటి ఆ కపట ధర్మానికి ఆసక్తులైనటువంటి వారు గ్రామ్య సుఖేచ్ఛయా, ఇంకా చెప్తున్నారు భౌతిక సుఖాల యొక్క అభిలాషతో భౌతికమైనటువంటి సుఖాలను కోరుకున్నటువంటి కారణంగానే మరి కర్మతంత్రం వితనుతే ఆ కామ్య కర్మలను మరి అతడు వనరించుచూ ఉండి మరి అంటే ఆ కామ్య కర్మలను వేదాలలో వేదవాద అని చెప్తున్నటువంటి వేదవాద విపన్నదీహి, ఆ వేదాలలో సూచించబడినటువంటి అంటే
కామ్య కర్మలు వాటికి ఆసక్తులై అదే సర్వమైనట్లుగా భావించినటువంటి వారు అటువంటి వాటిలోనే నిమగ్నమయ్యుందురుగాక అంటూ ఆయన శపించినటువంటిది. సో అందుకే ఇక్కడ ఈ శ్లోకం యొక్క భావంలో దేని యందైతే మానవులు అంటే ఏ విధమైనటువంటి భౌతిక సుఖాల పట్ల మానవుడు ఆకర్షితుడై ఉంటాడో అటువంటి వాటి వలన ఆ వేదాలలో చెప్పబడినటువంటి ముదు మధురం అనే భగవద్గీతలో చెప్తారు. వేదాలలో వివిధ రకాలైనటువంటి అంశాలు ఉండేటువంటి విభాగాలు ఉండేవి కామ్యకర్మలకు సంబంధించినటువంటివి. సో ఆ విధంగా వేదాల యొక్క బాహ్య వివరణకు సైతము ఆసక్తులై మరి అటువంటి కపటయుతమైనటువంటి కూట ధర్మేషు అని చెప్పబడినటువంటి ఆ కపట ధర్మంతో కూడినటువంటి గృహస్థ జీవనము కారణంగానే అతని యొక్క బుద్ధి అంతా హరించి వేసి కామ్యకర్మలే అంటే ఆ వేదాలలో చెప్పబడినటువంటి కామ్యకర్మలే సర్వమైనట్లుగా వారిని చేయునుగాక అంటూ చెప్పించినటువంటి విషయాన్ని ఇక్కడ చేస్తూ ఆ విధంగా వాళ్ళు ప్రవర్తించారు కనుక ఆ విధంగానే వాళ్ళు ఉందురుగాక. ఎందుకంటే ఈ కామ్యకర్మలకే అవే సర్వమైనట్లుగా ఆ కపటయుతమైనటువంటి గృహస్థ జీవనానికి లౌకికమైనటువంటి జీవనానికి ఆసక్తులైనటువంటి వారు ఆ విధంగానే, ఎందుకంటే దేని యందు మానవుడు భౌతిక సుఖం పట్ల ఆకర్షితుడై అటువంటి దాని వలనే ఆ వేదాల అంటే ఈ బాహ్యమైనటువంటి భౌతికమైనటువంటి లౌకికమైనటువంటి గ్రామ విషయాల యొక్క భౌతిక సుఖాల పట్ల ఆకర్షితులై అటువంటి వాటినే ఆ వేదాల యొక్క వివరణకు వేదాలలో చెప్పబడినటువంటి అటువంటి వాటికే అనురక్తులైనటువంటి ఆ కపటయుతమైనటువంటి గృహస్థ జీవనము అతని బుద్ధినంతటిని హరించి కామ్యకర్మలే సమస్తమైనట్లు చేయును అంటూ ఆ నందీశ్వరుడు వారిని శపించినటువంటి. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి భాష్యంలో చెప్తున్నటువంటి దేహాత్మ భావన కలిగినటువంటి జనులు ఆ వేదాలలో వర్ణితమైనటువంటి కామ్యకర్మల ఎడ ఆకర్షితులై ఉంటారు అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఈ దేహము అంటే ఏంటి ఇక్కడ ముఖ్యంగా ఈ దేహమే తను అనేటువంటి భావన కారణంగా అంటే ఏమవుతుంది, ఆత్మజ్ఞానము లోపిస్తుంది. పరమాత్మ జ్ఞానము లోపించినటువంటి కారణంగానే ఈ దేహము తాను అనేటువంటి భావన కలిగినటువంటి మానవులు ఆ వేదాలలో వివరించబడినటువంటి కామ్య కర్మల ఎడ ఆకర్షితులై ఉంటారు. సో మనకి అందుకే శ్రీల ప్రభుపాదుల వారు ఇక్కడ మనకి ఆ వేదాలలో సూచించబడినటువంటి చాతుర్మాస్య వ్రతము అనేటువంటిది ఒకటి ఉంటుంది. ఆ చాతుర్మాస్య వ్రతము యొక్క ఉద్దేశం ఏంటంటే సరిగా దానిని ఆచరించినటువంటి వాడు స్వర్గమునందు శాశ్వతమైనటువంటి సుఖాన్ని పొందుతుడు అని వేదాలలో తెలుపబడినటువంటిది. సో ఆ విధంగా స్వర్గమునందు శాశ్వతమైనటువంటి సుఖాన్ని పొందాలి అనేటువంటి భావనలో ఉన్నటువంటి వాడు ఆ చాతుర్మాస్య వ్రతాన్ని ఆ దీక్షను ఆసక్తుడై దాని ఎడ అమితమైనటువంటి ఆసక్తితో దానిని నియమ నిష్టలతో పాటిస్తూ ఉంటుంటారు. సో అందుకే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు వేదముల ఈ పుష్పిత వాక్కులు దేహాత్మ భావన కలిగిన వారినే ఆకర్షించునని భగవద్గీత యందు తెలుపబడినది. భగవద్గీత యందు శ్రీకృష్ణ భగవానులు వారు చెప్తారు, వేదాలలో సూచించబడినటువంటి మధురమైనటువంటి వాక్కులకు అంటే ఏం చేస్తే ఏ రకమైన సుఖం వస్తుంది, ఏం చేస్తే ఏ యజ్ఞాన్ని ఆచరిస్తే మనం రాజ్య సుఖాలు వస్తాయి, ఏ యజ్ఞాన్ని ఆచరిస్తే ధనం లభిస్తుంది, ఏ యజ్ఞాన్ని ఆచరిస్తే సంతానవంతులు, ఆ విధమైనటువంటి కొన్ని రకాలైనటువంటి పుష్పిత వాక్కులు అని ఇక్కడ శ్రీల ప్రభుపాదులు వాడారు. సో అక్కడ మనకి శ్రీకృష్ణ భగవానుడు అక్కడ మధురమైనటువంటి వాక్కులతో అంటే మనకి ఎందుకంటే ఈ లౌకికమైనటువంటి సుఖాలకు వీటితోనే తొందరగా మనం ఆకర్షితులయ్యేటువంటిది. అందుకే కూడా భగవద్గీతలో చెప్పబడుతూ ఉంటుంది ఈ రజోగుణ సంబంధమైనటువంటి విషయాలు
త్వరగా ఆసక్తులవుతారు. కనుకనే అవి మొదట అమృతంలాగా ఉంటాయి, రాను రాను అవి విషంలాగా పరిగణించేటువంటిది. సో ఇక్కడ జరిగినటువంటిది కూడా అదే. కానీ ఆధ్యాత్మికమైనటువంటి విషయాలు సత్వస్థితిలో ఉండేవి మొదట కష్టంగా ఉన్నప్పటికీ తదుపరి అవి అమృతమయమవుతూ ఉంటాయి. ఎందుకంటే అదే కదా జీవన లక్ష్యం. మానవ జీవిత సాకారం కూడా అందులో, పరమ లక్ష్యం కూడా దానిలో నుంచే వస్తూ ఉంటుంది. సో అందుకే ఇక్కడ చెప్తున్నారు, వేదాలలో సూచించబడినటువంటి ఈ పుష్పిత వాక్కులు, ఆ దేహాత్మ భావన, ఈ దేహం నేను, ఈ ఇంద్రియ భోగ వాంఛల కోసమే నేను ఉన్నాను, ఈ దేహపరమైనటువంటివే నాకు సర్వస్వం అని భావించేటువంటి వాళ్ళు వాటికి ఆకర్షితులవుతారు అని చెప్తారు. అటువంటి వారు ఆ స్వర్గ సుఖాలను, అంటే ఆ వేదాలలో చెప్పబడినటువంటి తాత్కాలికమైనటువంటి, ఎందుకంటే మనకి భగవద్గీతలో చెప్పబడుతుంది ఆ భువన లోకాల్లో అంటూ చెప్తారు శ్రీకృష్ణ భగవాన్. అంటే ఈ భౌతిక ప్రపంచంలో అత్యున్నతమైనటువంటి లోకమైనటువంటి సత్యలోకం, బ్రహ్మలోకం వరకు కూడా అశాశ్వతమైనటువంటిది. ఒక భగవద్ధామం మాత్రమే శాశ్వతమైనది, ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటిది. సో ఈ విధంగా దేహాత్మ భావన కలిగినటువంటి వాడు మరి ఈ ఉన్నతమైనటువంటి స్వర్గ సుఖాలు లేదా ఇంకా ఉన్నతమైనటువంటి సుఖాలే సర్వస్వం అని భావిస్తూ ఉంటాడు. ఇంద్రలోకము, చంద్రలోకము వంటి లోకాలే అతడు సర్వస్వము అని భావించిన కారణంగా వాటికే, ఆ వేదాలలో చెప్పబడినటువంటి అటువంటి వాటికే ఆసక్తులై ఆ విధంగా ఈ లౌకికమైనటువంటి విషయాల ఎడ ఆసక్తులవుతున్నారు. కనుక దివ్య జ్ఞాన హీనులవుతారు అనేటువంటి చెప్తున్నారు. అంటే ఆ భగవద్ విజ్ఞానము లోపిస్తుంది. వాస్తవికమైనటువంటి ఆ విష్ణు పద, ఆ భగవంతునికి సంబంధించినటువంటి జ్ఞానము లోపించి ఇక వారి యొక్క తదుపరి జన్మలో చంద్రలోకమో లేదా ఇంద్రలోకాన్నో చేరి అక్కడ స్వర్గలోక సౌఖ్యాలను అనుభవించి తిరిగి మరలా ఈ భౌతిక జగత్ గృహస్థ జీవనమునందలి విధి నియమాలన్నింటినీ ఇక అతడు సావధానంగా నిర్వర్తిస్తూనే ఉంటూ ఉంటాడు. ఇక మరి ఎప్పుడైతే ఆ విధంగా లౌకికమైనటువంటి విషయాల ఎడ ఆసక్తిని కలిగాడో, దివ్య జ్ఞానం ఎడ, అంటే నిత్యమైనటువంటి ఆనందమయమైనటువంటి సనాతనమైనటువంటి ఆధ్యాత్మిక జీవనమును అతడు తెలుసుకోలేడు. అంటే ఈ లౌకికమైనటువంటి సుఖాలని అంటిపెట్టుకుని ఉంటారు అనేటువంటిది ఇక్కడ తెలుపబడుతూ ఉన్నటువంటిది. ఆ నందుడు ఇచ్చినటువంటిది కూడా అదే. ఆ విధంగా ఎవరైతే ఈ భౌతిక సుఖాల పట్ల ఆకర్షితులవుతున్నారో అలాంటి వాళ్ళు ఆ వేదాలలో చెప్పబడినటువంటి వేదాల యొక్క బాహ్యం వివరణకునే ఇదవుతారు. అంతరంగా వేదాల యొక్క అంతరార్థాలను తెలుసుకోలేడు. అందుకే భగవద్గీతలో కూడా చెప్తారు, మరి చిన్న చిన్న నూతుల వలన పొందేటువంటి ఫలితాలన్నింటినీ ఒక పెద్ద నూతి వలన పొందినట్లుగా, అంటే పెద్ద సరస్సు వలన పొందినట్లుగా. ఎందుకంటే వేదాల యొక్క అంతరార్థాన్ని తెలుసుకున్నటువంటి వాడికి ఇవన్నీ కూడా వస్తాయి. కానీ బాహ్యంగా పై వివరణలో మాత్రమే ఆసక్తులైనటువంటి వాడు అంతరార్థాన్ని తెలుసుకోలేడు. ఏంటి అంతరార్థం అంటే ఆ భగవంతుణ్ణి చేరుకోవడం. వేదాల యొక్క ఉద్దేశము ఆ భగవంతుణ్ణి తెలుసుకోవడము, ఆ భగవద్ విజ్ఞానాన్ని పొందడము అనేది కృష్ణ భగవానుల వారు 15వ అధ్యాయంలో భగవద్గీతలో మనకి తెలిపినటువంటిది. సో కనుకనే మరి ఈ లౌకికమైనటువంటి బాహ్య విషయాలలో అందుకే చెప్తారు భగవద్గీతలో కూడా, అశ్వత్థ వృక్షము అనేటువంటి ఈ భౌతిక జగత్తుకు ఆకర్షితులైనటువంటి వాడు ఇక ఆ ఆధ్యాత్మిక లోకాన్ని చేరుకోలేడు. నిరంతరము ఒక శాఖ నుండి మరొక శాఖకు, అంటే ఒక జన్మ నుండి మరొక జన్మకు నిరంతరము మారుతూనే ఉంటాడు. సో ఈ విధంగా గృహస్థ జీవనమునందలి విధి నియమాలను చేస్తూ మరలా ఈ జనన మరణ చక్రాలలోనే ఉండిపోతాడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో అటువంటి వాడు నిత్యమైనటువంటి ఆనందమయమైనటువంటి ఆధ్యాత్మ జీవనాన్ని గురించి తెలుసుకోలేడు. కనుకనే అతడు ఈ భౌతికమైనటువంటి సుఖాన్ని అంటిపెట్టుకుని ఉంటాడు అనేటువంటిది అని చెప్తున్నటువంటిది. సో కనుకనే ఈ నందీశ్వరుడు ఇచ్చినటువంటి మొదటి శాపము ఆ విధంగా ఈ భౌతిక జగత్తులోనే ఉండిపోతారు, ఆధ్యాత్మిక విషయాన్ని మర్చిపోయి శివుడిని ఆ విధంగా తేలికగా చేశారు కనుక ఉంటాడు అనేటువంటిది. సో మరి ఆ విధంగా ప్రవర్తించాడు అంటే దక్షుడు తన యొక్క దివ్య జ్ఞానాన్ని మర్చిపోయాడు. మరి ఆయనను సమర్థించినటువంటి వారు కూడా ఆ విధంగానే ఆ దివ్య జ్ఞానాన్ని మర్చిపోయి ఈ దేహాత్మ భావనలోనే ఈ దేహపరమైనటువంటి సౌఖ్యాలు పొందవలనని ప్రయత్నిస్తూ ఉన్నారు. అదేవిధంగా
ఈ దేహం పట్ల, ఆత్మ పట్లకు అన్యమైనటువంటి వాటి నే ఆసక్తులై ఉన్నటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో అందుకే మరి ఆ దేహాత్మ భావన కలిగి ఉన్నటువంటి వారు వేదాలలో వర్ణించబడినటువంటి ఆ కామ్య కర్మల ఎడ ఆకర్షితులై ఉండేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు ఆయన. మరి నందీశ్వరుడు ఇంకా కొనసాగిస్తూ బుద్ధ్యా పరాభిధ్యాయిన్యా విస్మృతాత్మగతి పశు స్త్రీకామసోస్త్వతితరాం దక్షో బస్తముకోచిరాత్. దక్షుడు ఈ దేహమే సర్వస్వంగా భావించినటువంటి వాడు. ఈ దేహపరమైనటువంటి విషయాల గురించే ఆలోచిస్తున్నాడు తప్ప ఆధ్యాత్మికమైనటువంటి ఆ విష్ణుగతిని, అంటే ఆ విష్ణు పాదాన్ని, విష్ణు భగవత్ పాదాలను ఆశ్రయించి ఉండాలి అనేటువంటిది మర్చిపోయాడు. అలా విష్ణు పాదాన్ని మర్చిపోయి కేవలము స్త్రీ కాముడే అయినటువంటి కారణంగా, ఎందుకంటే ఈ దేహపరమైన రజోగుణ భావంలో స్త్రీ పురుష ఆకర్షణే ముఖ్యం కదా. సో ఆ స్త్రీ పురుష ఆకర్షణ వలన కలిగినటువంటి బంధాల గురించి అతడు ఆలోచించాడు కనుక ఆ కారణమున అచిర కాలములోనే ఆ స్త్రీలోలుడైనటువంటి మేక యొక్క ముఖాన్ని కలవాడగుగాక అంటూ అతడు ఆ దక్షుడిని శపించినటువంటి విషయం. సో ఇంకా కొనసాగిస్తూ ఆయన చెప్తూ ఉన్నారు, విద్యా బుద్ధిరవిద్యాయాం కర్మమయ్యామసౌ జడః సంసరన్విహ ఏ చ అముమను శర్వావమానినం. సో ఈ లౌకికమైనటువంటి విద్యాబుద్ధుల కారణంగా ఇక్కడ విద్యా బుద్ధి అంటున్నారు. లౌకిక విద్యా బుద్ధి, అవిద్యాయాం అవిద్య కారణంగా, ఈ లౌకికమైనటువంటి విద్యా బుద్ధుల కారణంగా, అంటే అవిద్య అంటే జ్ఞానము లోపించి, అజ్ఞానం కారణంగా. సో లౌకికమైనటువంటి విద్యా బుద్ధుల కారణంగా జడ పదార్థము వలె మందమతులైనటువంటి వారు అవిద్యా వశమున, అంటే అజ్ఞాన కారణంగా కామ్యకర్మల యందే రతులగుదురు. ఆ కామ్యకర్మలే సర్వస్వమైనట్లుగా భావిస్తారు. ఆ ఆధ్యాత్మిక జ్ఞానము లోపించిన కారణంగా అలౌకికమైనటువంటి ఆ అవిద్యతోనే సరిపెట్టుకొని మరి వారు ఆ జడ స్వభావాన్ని కలిగి ఉంటారు అనేటువంటి చెప్తున్నారు. అలాగే ఉద్దేశపూర్వకంగా ఎవడైతే శివుణ్ణి అవమానపరిచారో అటువంటి వారు ఈ జన్మ మృత్యు వలయములందే నిరంతరము పరిభ్రమింతురుగాక అంటూ దక్షుడు అంటే దక్షుడిని సమర్థించినటువంటి వారిని, నందీశ్వరుడు శపించినటువంటి విషయాలను మనం చూస్తూ ఉన్నటువంటిది. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటిది, ఎవరైతే ఆధ్యాత్మిక జ్ఞానాన్ని కోల్పోతారో, ఆధ్యాత్మిక జ్ఞానాన్ని వదిలివేసినటువంటి, ఆధ్యాత్మిక జ్ఞాన రహితులై లౌకిక విద్యతో సరిపెట్టుకునేటువంటి వారు సరిపెట్టుకొనుచు పాషాణమంతా జడప్రాయంగా మారుటకు పైన పేర్కొన్నటువంటి 3 శాపాలు చాలు అని చెప్తున్నారు. ఎలాగైతే ఈ దక్షుడు చేసినటువంటి విషయానికి, దక్షుడిని సమర్థించినటువంటి విషయాలకు ఎవరైతే సమర్థించారో, అంటే చూస్తూ ఊరుకున్నారో, అంటే దక్షుడిని సమర్థించినట్లే కనుక అప్పుడు నందీశ్వరుడు ఆ దక్షుడిని మరియు ఆ దక్షుడికి వంతగా ఉన్నటువంటి వారందరినీ కూడా ఈ విధంగా శపించినటువంటి విషయాన్ని మనకి ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఎందుకంటే భౌతిక సుఖాల యందు ఆకర్షితులైనటువంటి కారణంగా వారు ఆ గృహస్థ జీవనంనే కామ్యకర్మలే సర్వస్వమైనట్లు వారిని చేయును. అలాగే మరి ఆ విధంగా కామ్యకర్మల ఏడ ఆకర్షితులైనటువంటి వారు
కపట గృహస్థ జీవనమంతా వారు ఉండిపోదురు. సో ఆ కారణంగా దక్షుడు అదే సర్వస్వము అని భావించాడు కనుక ఆ ఆధ్యాత్మిక జ్ఞానాన్ని మర్చిపోయిన కారణంగా అతడు మేకముఖాన్ని పొందును. మరి వీళ్ళంతా కూడా ఆ విధంగా లౌకికమైనటువంటి విషయాల ఎడ ఆకర్షితులై అవిద్య కారణంగా కామ్యకర్మలైందే ఉన్నారు కనుక మరి ఇక వాళ్ళు ఆ జన్మ మృత్యు వీళ్ళందే నిరంతరము ఈ జనన మరణ చక్రాల ఎందే నిరంతరము కొనసాగుదురుగాక అంటూ ఆయన శపించినటువంటి విషయాన్ని మనకి ఈ శ్లోకాల్లో తెలుపుతూ ఉన్నటువంటివి. హరే కృష్ణ. జగద్గురు శ్రీల